చలికాలం చిన్నారుల్లో జలుబు దగ్గు రావటం సర్వసాధారణమని సిరిసిల్ల జిల్లా ప్రధాన ఆసుపత్రి సూపరింటెండెంట్ మురళీధర్ రావు తెలిపారు. తల్లిదండ్రులు ఆందోళన చెందాల్సిన పనిలేదని అన్నారు. ఒకవేళ ఎక్కువ రోజుల పాటు ఉంటే కరోనా పరీక్షలు చేయించాలని, చిన్నారులకు సైతం చికిత్స అందుబాటులో ఉందని వెల్లడించారు. ఈ చలికాలం ముఖ్యంగా డిసెంబరు జనవరి కాలంలో ప్రతి ఒక్కరికి ఎస్పెషల్లీ పిల్లలకి సర్ది రావడం, దగ్గు రావడం, కొద్దిగా జ్వరం రావడం చాలా సహజం. ఇప్పుడున్న ప్రస్తుత పరిస్థితుల్లో ప్రతిదీ కరోనా అని భయపడాల్సిన అవసరం అయితే లేదు. ఇప్పుడు చాలా వరకు కరోనా కేసులు తగ్గిపోయినాయి. ఏదైనా సర్ది వచ్చి లైట్గా తుమ్ములు, ముక్కు కారడం అటువంటివి ఉంటే వెంటనే భయపడిపోకుండా కొన్ని సింపుల్ రెమెడీస్ తీసుకొని జలుబుకు సంబంధించినవి తగ్గించుకోవచ్చు. పిల్లలు ఇంకా ముఖ్యంగా ఏంటంటే ఈ వైరస్ ఎక్కువ దుష్ప్రభావాలు చూపించట్లేదు, కాబట్టి మీరు అంత భయపడాల్సిన అవసరం లేదు.